층간소음. 환경진단연구원 온택트사업부. 층간소음은 아파트, 다세대 주택 등 공동주택에서 위층 또는 아래층에서 발생하는 소음이 벽이나 바닥을 통해 전달되는 현상을 의미합니다. 주로 구조체와 공기를 통해 전달되며 발생 원인에 따라 충격소음과 공기전달소음으로 나뉩니다. 먼저 충격소음은 바닥이나 벽을 직접 때리는 물리적 충격에 의해 발생하는 소음으로 경량충격음과 중량충격음으로 나눌 수 있습니다. 경량충격음은 작은 물체가 바닥에 부딪히거나 가벼운 충격으로 인해 발생하는 소음으로 상대적으로 고주파 성분이 강한 특성을 가지며 바닥 마감재에 영향을 많이 받습니다. 중량충격음은 사람이 점프하거나 무거운 물건이 떨어질 때 발생하는 소음으로 저주파 성분이 강해서 벽이나 바닥을 타고 전달되기 쉬운 특성을 가지므로 소음 차단이 어렵습니다. 충격소음은 바닥 충격음 차단 성능으로 평가됩니다.